वेलकम बैक एवरीबडी टू माइनक्राफ्ट मॉड्स एंड मन लकी ब्लॉक स्ट्रक्चर्स चयबोना सो मॉड एंड मन लकी ब्लॉक्स क्राफ्ट चेयले अंड वाटे मनमे स्ट्रक्चर्स जनरेट चेयले सो दीन कोसम चाला आयरन अंड स्टोन कावाले एंड फर्स्ट आफ् आल ने वीडियो चाल रोज चेयटे सो अपड़े पड़ता सो कोई रावचु वीडियो सो मरी रेग्युर चपले वीकली टू अच्छे रावचु ओके सो कैसे रेवन उपे कदा सो वीकली टू अलग रावच्छ सो अंत एक्सपेक्टे सो ने इंतक मुद्दे का बिजी अतना अं फस्ट आफ् आल मन के कोई वुड अंत कावलगा सो वुड अंत कलेक्टी कोई टूल रेडी अंड माइनिंग वेलाले सो अक् चाल आयरन सो चाल स्टोन कावाले ओके कोई माइनिंग पूर्ति अंड इपड़ मैं फस्ट आयरन सो आयरन अंत कलेक्ट दीन स्मेल मल्ल सो चपे कदा चाल आयरन अवाले सो आयरन मोतम कलेक्टे स्मेल अंड स्टोन सो काबल स्टोन ने मोतम मैं दाँ स्टोन कन्वर्टे नासी स्टोन खर्च बट आयरन मतलब चाल खर्चे सो मे इंका मैनिंग वेलाले सो वील फास्ट आयरन अंड स्टोन कलेक्ट अंड गैस इंकोम मैनिंग अच्छे सो इसारी स्टोन को कलेक्टे सो काबल स्टोन अंड स्मेल अंड आयरन सो चपे कदा इनके चाल आयरन अच्छे ओके मोतम लकी ब्लॉक क्राफ्ट सो लकी ब्लॉक स्ट्रक्चर अट सो दीन प्लेस मनम सो माइन चेयले माइन वस्तु सो स्ट्रक्चर का बट्टी मन की माइनक्राफ्ट स्ट्रक्चर सो अवे रावच्छ चूदा ओके सो मोत्तानिकि ओके इदि क्रिस्मस थीम्ड चेस्ट सो कोंचेम मीकु लेट अय्यि उंडोच्चु वीडियो वच्चेटंके बट लूट मात्रं ओपी उंदि दींट्लो ओके सो आयरन कूडा वच्चिंदि मनकि सो एक्कुव मैन चेयाल्सिन अवसरं कूडा लेदु ओके सो आयरन अयिते इलाग मनकि कोंचेम कावालि अंड आर्मर सो इवन्नी तीसुकुंदां सो फ्लिंट अंड स्टील ऑब्सिडियन कूडा मनकि कावालंटे इंकोक पोर्टल वच्चिन चोट बिल्ड चेसुकोवच्चु सो अला अन्नमाट अंड इंकेम उन्नायि सो इकड़ते एम लेव सो गोल ब्लॉक अवे उन्ना ओके इंकोनी लकी ब्लॉक्स चाल आयरन कम दर ओके मोतमेत लकी ब्लॉक्स के यूज मन इंका रावच्छ का बट्टी सो टोटल 17 लकी ब्लॉक्स ओके सो वीट नुंडी वच्चे स्ट्रक्चर्स नुंचे मन के चाल लूट वस्तदे ओके इपड़ इंकोक लकी ब्लॉक स्ट्रक्चर अंड मन की आउटपोस्ट वच्चिंदी सो दीन लोपलको लूट उड़ ओके इध प्लाटा को फाम अंदा ओके मन की प्लाटा को फाम अंदा सो बैठक रास्ते अंड गैस निजा ओपी सो लगे डयमेंड्स उटाक्स टैक्स डयमेंड्स अंड एंचेंटेड एप्पल्स एंचेंटेड गोल्डन एप्पल्स अंड गोल्ड यानी सो मैं गोल्ड स्टैक्स वामो अनब्रेकिंग बुक्स अंट मेंटिंग बुक्स अंट अंड एमराल्ड्स चूदा మనకైతే ఇప్పుడు ఫుల్ డైమండ్ టూల్స్ అండ్ ఆర్మర్ కూడా వచ్చేచ్చు సో మొత్తం అన్నీ అయితే క్రాఫ్ట్ చేసుకుంటా అండ్ నిజంగా ఓపీ ఉంది గాయ్స్ ఇది నిజంగా ఓపీ డైమండ్స్ నిజంగా అన్నీ ఉన్నాయంట అబ్బా సో మనకైతే ఒక పికెక్స్ యాక్స్ సో ఆడైతే వచ్చాయి అండ్ ఇంకేం కావాలి సో ఆర్మర్ అయితే కావాలి మనకి బట్ ఓకే క్రాఫ్ట్ చేసేద్దాం ఎలాగో మనకి కావాలి కాబట్టి సో గోల్డ్ ఉన్నా కానీ మనకైతే అంత యూజ్ ఉండదు सो फस्ट मत फुल आर्मर मत क्राफ्ट ओके फस्ट चेस्ट प्लेट अंड नेक्स्ट हेलमेट अंड शूस ओके इंकेंवाली ओके लगिन कदा सो इध सो मैं फुल आर्मर वे कम ऑन गोल्ड ओके फुल डायमंड आर्मर रेडी अब मन के विथ डायमंड टूल्स अंड वेपन्स सो पैक चेक सो इवैसे अवसर ले बट कालिपोकूद कम ऑन ओके पोले నిజంగా ఓపీ అబ్బాయి అసలు సో ఫుల్ ఎంచాంటెడ్ యాపిల్స్ అండ్ డైమండ్ స్టాక్స్ టాక్స్ ఉన్నాయి డైమండ్స్ అయితే ఓకే ఇంకా పైకి వెళ్ళాలా కమ్ ఆన్ ఓకే సో మొత్తాన్ని పైకి వచ్చాం అండ్ ఇక్కడ క్రాస్ బో సో యూజ్ అవ్వచ్చు అలాగ మన దగ్గర బో లేదు కాబట్టి నెక్స్ట్ వచ్చేసి కొన్ని యారోస్ సో గోల్డ్ అయితే మనం చూద్దాం యూజ్ అయితే కానీ తీసుకోవచ్చు ओके सो प्रेजेंट बोले इदे कुछ बेटर सो मन की क्रॉसबो
ఓకే నాకు ఐడియా వచ్చింది, సో రివిన్ పైన ప్లాట్ఫామ్ వస్తుందని చెప్పి సో వచ్చింది. అండ్ ఒక విలేజ్ కూడా వచ్చింది, భలే ఉంది అబ్బా ఇదేదో. ఓకే సో విలేజ్ కూడా స్పాన్ అయిపోయింది మొత్తానికి, ఒక పెద్ద స్ట్రక్చర్ లాగా. అండ్ లాపిస్ ఎంచాంట్మెంట్ బాటిల్స్, ఓకే దీంట్లో ఏం లేదా. సో ఫుడ్ అయితే ఉంది బట్ మన దగ్గర యాపిల్స్ ఉన్నాయి కదా, సో నాచ్ యాపిల్స్ అండ్ ఆ ఫుడ్ అయితే అవసరం లేదు. హాయ్ కాలం. సో మొత్తానికి ఒక విలేజ్ అయితే స్పాన్ అయింది. అండ్ ఓకే ఒకటే చెస్ట్ ఉందా, ఓకే ఇక్కడ ఒకటి ఉంది కదా, సో ఇక్కడ కూడా చెక్ చేద్దాం. సో మ్యాక్సిమం ఓకే ఇక్కడ కూడా ఉంది. సో దీంట్లో కూడా డైమండ్స్ అండ్ టోటమ్స్ ఉన్నాయి గైస్. సో డైమండ్స్ అండ్ టోటమ్స్ అండ్ దాంతోపాటు బ్రెడ్ కూడా ఉంది బట్ అవసరం లేదులే. సో చాలా ఓపీ ఉంది లూట్ అయితే. అండ్ రివిన్ పైన చూసారు కదా, సో రివిన్ పైన అయితే స్పాన్ అయిపోయింది మొత్తం ప్లాట్ఫామ్ అయితే. ఓకే ఇప్పుడైతే మొత్తం బ్లాక్స్ కన్వర్ట్ చేసేద్దాం వీటిని, సో ఈజీ క్యారీ చేయొచ్చు. అండ్ ఈసారి అయితే గాలి ట్రై చేద్దాం. సో ఇక్కడ స్పాన్ చేసా అండ్ ఎన్ సిటీ వచ్చింది. ఓకే ఓపీ ఇది అసలు. ఎన్ షిప్ సారీ ఎన్ సిటీ కాదు, సో ఎన్ షిప్ వచ్చింది మొత్తానికి. ఓకే ఇలా వెళ్ళిపోవచ్చు. షల్కర్స్ ఉండవు లోపల, నాకు అదే తెలీదు. షల్కర్స్ లాంటివి ఏం లేవనుకుంటా. అండ్ ఎలెట్రా కూడా లేదు. ఓకే దీంట్లో ఉంది ఎలెట్రా, నిజంగా ఓపీ. సో పైన ఒక ఎలెట్రా లేదనుకున్నా లోపల చాలా ఎలెట్రాస్ ఉన్నాయి. ఓకే వీటికి ఎంచాంట్మెంట్ కూడా ఉంది, ఓకే ఇవి తీసుకుందాం. సో ఎంచాంటెడ్ వెపన్స్, సో ఐరన్ కూడా ఉంది, డైమండ్స్ అండ్ ఫైర్ వర్క్స్ కూడా ఉన్నాయి సో ట్రావెల్ చేయడానికి. సో ఫైర్ వర్క్స్ తీసుకున్నానా, ఓకే ఎలెట్రా అండ్ ఫైర్ వర్క్స్ కూడా తీసుకుందాం. సో ఫస్ట్ అయితే మొత్తం బ్లాక్స్, ఓకే. సో మొత్తానికి ఐరన్ గోల్డ్ అండ్ డైమండ్ అయితే బ్లాక్స్లో చేస్తా. సో కోల్ కూడా అండ్ ఇంకేంటి, సో ఇంకా ఐరన్ ఉంది, సో వీటిని కూడా చేసేచ్చు కన్వర్ట్. అండ్ దాంతోపాటు సో కొన్ని అయితే తీసేద్దాం. మొత్తానికి మనకైతే కొన్ని ఎంచాంటెడ్ ఆర్మర్ పీసెస్ అయితే దొరికాయి. ఓకే ఇప్పుడైతే ఎలెట్రా, సో ఒకటైతే ఎంచాంటెడ్ గోల్డెన్ యాపిల్, ఒకటైతే నార్మల్ది. అండ్ ఎలెట్రా అయితే తీసుకున్నాం, సో ఇంకోటి కూడా తీసుకుందాం, వై నాట్, ఇలా ఉన్నాయి కదా. అండ్ దాంతోపాటు మొత్తానికి అయితే బ్లాక్స్, ఎందుకంటే ఇవైనా టెంపరీ బ్లాక్స్, సో గోల్డ్ డైమండ్ బ్లాక్స్ ఉన్నాయి కదా, సో అవే నాకైతే టెంపరీ బ్లాక్స్లా అనమాట. ఓకే ఎలెట్రా, సో ఫైర్ వర్క్స్ కూడా ఉన్నాయి అలాగ మనకి. ఇంకా మనమైతే ఎగరొచ్చు. అండ్ చాలా దూరం అయితే వచ్చా, సో ఇక్కడైతే ఇంకొకటి స్పాన్ చేసి చూద్దాం. ఓకే అండ్ లోపల, అర్రే లోపలికి ఇరుక్కుపోయింది ఆ బ్లాక్, సర్లే పర్లేదు మనం వాళ్ళకి క్రాఫ్ట్ చేయొచ్చు కదా. సో ఒక డెజర్ట్ పిరమిడ్ అయితే వచ్చింది. అండ్ నాకు తెలిసి ఇది కూడా ఓపీ ఉంటుంది డెఫినెట్గా. అండ్ లోపల ఏంటవి, ఓకే ఏంటి మొత్తానికి ఏవో డైమండ్స్ అవన్నీ చాలానే ఉన్నాయి బట్ మనం పిక్ చేసుకుంటే కానీ తెలీదు. ఓకే ఇవే అనుకుంటా, అంటే మనకి డైమండ్ బ్లాక్స్ సారీ డైమండ్ ఓర్స్ హార్స్ ఆర్మర్స్ ఉంటాయి కదా, సో అవే అనుకుంటా. చాలా ఉన్నాయి, బయటపడిపోయి ఉన్నాయండి. అండ్ కింద టీఎన్టి ఉందా, ఓకే ఉంది లేదనుకున్నా. సో మొత్తానికి చాలా ఉన్నాయి, లూట్ అయితే మాత్రం ఓపీ ఉంది అసలు. సో ఐరన్ ఇంగెట్స్ గోల్డ్ డైమండ్స్ హార్స్ ఆర్మర్ చాలానే ఉన్నాయి. సో ప్రజెంట్ అయితే మనకి అవన్నీ అనవసరం బట్ కుదిరిన మీద తీసుకుందాం, సో అన్నీ అవసరం లేదు కానీ. ఒక టీఎన్టి అయితే వెలిగించి పైకి వచ్చా, సో కింద మొత్తం బ్లాస్టింగ్ అనమాట, ఎందుకంటే ఎక్కువ అయిపోయాయి ఎన్టీస్ కింద, సో ల్యాగ్ ఇలా ఉంది కొద్దిగా. సో అందుకే నేనైతే టీఎన్టి వెలిగించేసి సో పైకి వచ్చా. సో ఇక్కడైతే ఇంకొకటే, కమాన్ మ్యాన్ కమాన్ కమాన్ బ్రేక్ అవ్వు ఉడ్డిది, అరేది సరిపోయిందిగా. ఓకే పెద్ద తలపోటు వచ్చి పడిందే. సో ఎండ్ అంటే స్ట్రాంగ్ హోల్డ్ లైబ్రరీయా, సో స్ట్రాంగ్ హోల్డ్లో ఉండే లైబ్రరీ అనమాట, సో అబాండెంట్ లైబ్రరీ. వెళ్ళి వెళ్ళి దీంట్లోనే దూరాలి నేను, అది కూడా బ్లాక్స్ మధ్యలో అంట. సో ఇక్కడ కూడా చెస్ట్లు ఉంటాయి కదా మనకి. ఓకే సో ఆల్రెడీ చూసాం ఇల్లు ఇలాంటి లూట్ అయితే. సో టోటమ్స్ ఉన్నాయి అండ్ డైమండ్స్ అండ్ దాంతోపాటు కొన్ని ఎంచాంట్మెంట్ బుక్స్. స్ట్రాంగ్ హోల్డ్ కూడా వచ్చిందా ఏంటి కొంప తీసి లైబ్రరీతో పాటు, చూద్దాం మొత్తం చెక్ చేసి. ఇంకెక్కడైనా ఓకే చెస్ట్లో అయితే ఏం కాను, చెస్ట్లో అయితే ఏం కనపడలా. సో మళ్ళీ పైకి ఎక్కుతాం, కమాన్ కింద పడుకో.
సో పైకి అయితే వెళ్దాం. సో ఇలా అనమాట నేను డైమండ్ బ్లాక్స్ యూజ్ చేసేది టెంపరీ బ్లాక్స్లా. ఓకే సో ఇక్కడ వస్తే సేమ్ లూట్ అంటే ఎంచాంట్మెంట్ బుక్స్ ఒకటి చేంజ్ అవుతున్నాయి కానీ సో డైమండ్స్ అవన్నీ కామన్. నిజంగా ఓపీ ఉంది లూట్ అయితే. సో పెద్దగానే ఉంది లైబ్రరీ కూడా. కామన్ వాటర్లోకి వెళ్ళకు వెళ్ళకు. ఓకే సో పైన ఆగే. సో ఇంకొకటి అయితే స్పాన్ చేద్దాం అండ్ అంత పెద్దగా కూడా లేదు లేదు. సో స్ట్రాంగ్ హోల్డ్ అవైతే ఏం రాలా. జస్ట్ ఒక లైబ్రరీ, అబాండన్ లైబ్రరీ. ఓకే ఇదేంటి ఇగ్లూనా? ఓకే మనకి ఎండర్పర్ల్స్ ఓపీ. ఎండర్పర్ల్స్ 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 వచ్చాయి. సో మనం వీని కూడా డిస్టర్బ్ చేయకర్లేదు ఎండర్మ్యాన్నే. సో చూద్దాం కిందకి వెళ్ళి. ఓకే లోపలైతే అవడలేడు. అండ్ ఏదో ఉందండి. సో ఓకే జస్ట్ బ్లాక్ కలర్లో ఉందంతే. అండ్ ఇక్కడ కూడా పెద్ద లూట్ అయితే ఏం లేదు. సో పైకి అయితే వెళ్ళిపోవచ్చు. సో అలాగే ఎలక్ట్రా ఉంది కదా మనకి. సో అందుకే అనమాట నేనైతే బ్రేక్ చేస్తా. హే కమ్ ఆన్ స్టక్ పెట్టండి. ఓకే మనకి సరిపోయింది వీటి వల్ల మొత్తం బ్రేక్ చేయాల్సింది. ఎనీవే పైకి అయితే వచ్చాం. సో ఇగ్లు కూడా చూస్తాం. బట్ దీంట్లో అయితే అంత పెద్ద లూట్ అయితే లేదు. బట్ ఎండర్ పర్ల్స్ ఉన్నాయి. ఓకే మళ్ళీ అని చెప్పా వద్దు ఆల్రెడీ చూస్తాం కదా. సో ఇంకొకటి ఈసారి పోర్టల్ కొంచెం పెద్దగా వచ్చింది వామ్మ. అండ్ దీంట్లో కాంపస్. ఓకే పెద్ద పనికొచ్చేవైతే ఏం లేవు. ఓకే అండ్ దీంట్లో మళ్ళీ మనకి డెజర్ట్ పిరమిడా. సో పోర్టల్ పైన వద్దులే. ఓకే ఈసారి అయితే అండ్ సిటీ వచ్చింది. సో షెల్కర్స్ కానీ ఉంటాయా? ఓ ఓ ఓ ఓ కామ్ డౌన్. ఓకే షెల్కర్స్ ఉంటాయేమో చూద్దాం. దీంట్లో మ్యాక్సిమం చెస్ట్లు ఉంటాయి. ఓకే ఓ నో నో క్రీపర్ క్రీపర్. సో కిందది క్రీపర్ ఉంది. సో చెస్ట్లు అయితే ఉంటాయి డెఫినెట్గా మనం లూట్ కలెక్ట్ చేసుకోవడానికి. బట్ షెల్కర్స్ అయితే కష్టం. కామన్. ఓకే దీంట్లో వచ్చేసి సేమ్ లూట్. ఓకే ఓకే అది అండర్ చెస్ట్ కదా. సో మొత్తానికి అయితే మనకి కొన్ని ఎంచాంటెడ్ ఆర్మర్ పీస్ అయితే దొరికాయి. సో నేనైతే నెదర్ ఫార్టర్స్ వస్తుందేమో అని చూస్తున్నా. ఎందుకంటే మనకి బ్లేజ్లు వస్తాయి కదా. సో మనకి నెదర్ ఫార్టర్స్లో అయితే బ్లేజ్ రాడ్స్ దొరికే ఛాన్స్ ఉంది. కామన్ కింద పడగరా బాబు. ఓకే సో అది వస్తే కనుక మనకి బ్లేజ్ రాడ్స్ అండ్ బ్లేజ్ పౌడర్ కూడా ఈజీగా ఐ ఆఫ్ ఎండర్స్ అయితే చేసుకోవచ్చు. ఓకే సో వీళ్ళకి వెళ్ళి చేసి ఏదైనా యూస్ఫుల్ దొరికితేమో చూస్తాయి లోపు. ఓకే చెస్ట్ ఏదైనా మంచివి ఏమి లేవా? ఓకే షల్కర్స్ ఉన్నాయి అండ్ కట్స్ ఆఫ్ ఫెన్షింగ్. సర్లే బట్ దీంట్లో అయితే మనకి షల్కర్ ఉన్నాయి. షల్కర్ బాక్సెస్ అయితే ఉన్నాయి. ఎనీవే మనకైతే షల్కర్ బాక్సెస్తో ప్రజెంట్ పని లేదు. సో షల్కర్స్ ఉంటాయి అనుకున్నా. షల్కర్ బాక్సెస్ అయితే ఉన్నాయి. ఐ మీన్ షల్కర్ షెల్స్ అయితే ఉన్నాయి. బట్ ఎలాగో మనం ఎక్కువ అయితే క్యారీ చేయం కాబట్టి సో నార్మల్గా వెళ్ళిపోవచ్చులే. సో ఉండలేదని టెస్టింగ్ కోసమే చూసా. అలాగే షెల్స్ అయితే దొరికాయి మనకి. సో నైట్ అవుతుంది ఆల్మోస్ట్ అయిపోయింది కూడా. సో ఎప్పుడైతే ఒక స్లీప్ వేద్దాం. సో మనం ఫామ్ చేసిన విలేజే కదా ఇది. సో మనం జనరేట్ చేసిన విలేజే. ఓకే నేను ఇంకోసారి ట్రై చేసా అండ్ ఎక్కడ చూసారు కదా చుట్టూ ఎన్ని వచ్చాయో. సో షిప్ వచ్చింది అండ్ దాంతోపాటు ఒక విలేజ్ కూడా. అండ్ ఫైనల్గా నేనైతే ఒక చెంగల్ పిరమిడ్ని స్పాన్ చేయగలిగా. ఓకే చూద్దాం ఇక్కడ మనకి లెవర్స్ ఇవన్నీ ఉంటాయి కదా. ఓకే ఓపెన్ అయింది. సో ట్రాప్స్ కూడా ఉంటాయి మనం అయితే చూసుకోవాలి. ఓకే సో ఎప్పుడు తెలిసిందే కదా ఇలాంటి ట్రాప్స్ అన్నీ ఉంటాయని చెప్పి దీంట్లో. సో మళ్ళీ ఎండర్ పర్ల్స్ అన్న సేమ్. సో ఎండర్ పర్ల్స్ ఉన్నాయి అండ్ దాంతోపాటు కొన్ని డైమండ్స్ అండ్ గోల్డ్ కూడా. అండ్ ఇటువైపు కూడా ఏదో ఉంటుంది మొత్తానికి. సో ఇటువైపేనా డిక్ చేయాలంటారా మొత్తానికి? సో లోపలికైతే ఒక ప్లేస్ ఉంటుంది మరి. సో ఇటు సైడా చూద్దాం. సో కిందకు మొత్తానికి ఒక ప్లేస్ అయితే ఉంటుంది. ఓకే ఇక్కడ కాదు. సో కింద అనుకోండ చూద్దాం ఇక్కడ మైన్ చేసి. సో బ్యాక్ సైడ్కి ఉండాలి ఒక ప్లేస్ అయితే. ఓకే ఇదే అనుకోండ. ఓకే మనకి ఇదే ప్లేసు అంటే మెకానిజం ఉండే ప్లేస్ ఇది. అండ్ చెస్ట్ కూడా ఉంటుంది ఒకటి. సో ఎంచాంటెడ్ గోల్డెన్ యాపిల్ శాడిల్ తప్ప సో ఎంతకు మించి అయితే మనకి పనికొచ్చేవేం లేవు చూసారు కదా. ఓకే ఒక జంగిల్ పిరమిడ్ స్పాన్ అయింది. సో ఇంకోటి కూడా చేద్దాం. సో నేనైతే మొత్తం ఓకే ఒకటే ఉంది. సో ఇంకా చేయొచ్చులే మనం క్రాఫ్ట్. సో ఏదైనా పనికొచ్చేది వచ్చే వరకు అయితే నేను ట్రై చేస్తూ ఉంటా. ఓకే మళ్ళీ ఇదే.
సో ఇప్పటికే నేను 3 టైమ్స్ వెళ్ళా సో ఒకే దాంట్లోకి సో అండ్ షిప్లోకి ఓకే ఇంకొన్ని లక్కీ బ్లాక్స్ సో ఇంకా క్రాఫ్ట్ చేయొచ్చు ప్రెసెంట్ అయితే కొన్ని చేస్తున్నా సో మరి ఎక్కువ ఎందుకని చెప్పి సో ఇప్పటికే చాలా చేసా ఓకే నేను క్రాఫ్ట్ చేసుకున్న ప్రతి లక్కీ బ్లాక్ అయితే యూజ్ చేస్తా సో నెదర్కైతే వెళ్ళాలి తప్పదు ఎందుకంటే నాకు ఫొటోస్ లాంటివి ఏమి స్పాన్ అవ్వట్లేదు బట్ ఈవెన్ ఎండ్లో ఉన్నప్పుడు స్పాన్ అవుతున్నాయి కదబ్బా ఓకే నెదర్కి రావాలి అని ఉందేమో సో అందుకే నెదర్లో ఉన్న ఫొటోస్ అయితే స్పాన్ అవ్వలేదు ఈవెన్ ప్యాషన్ కూడా అట్లీస్ట్ ప్యాషన్ స్పాన్ అవుతుంది అనుకున్నా సో అది కూడా స్పాన్ అవ్వలేదు నాకైతే చూద్దాం నేనైతే ఒక ఫొటోస్ని వెతుక్కుంటూ వెళ్తున్నా అండ్ మాటలోనే వచ్చాం సో ఫొటోస్ దగ్గరికి సో వీళ్ళనైతే కిల్ చేసి బ్లేజ్ రాడ్స్ కమ్ ఆన్ ఓ షిట్ సో వీళ్ళనైతే కిల్ చేసి మొత్తానికి బ్లేజ్ రాడ్స్ బ్లేజ్ పౌడర్ అండ్ ఎండర్పల్స్ సో ఇది మన టార్గెట్ అయితే అండ్ నువ్వు ఎందుకు వస్తున్నారు మధ్యలోకి ఎందుకురా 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 ఓకే గాయ్స్ మొత్తానికి అయితే నేను నెదర్ నుండి అయితే వచ్చా అలాగే మనకి అప్సెట్ ఉందిగా సో పోర్టల్ బిల్డ్ చేసుకుని అయితే వచ్చా అండ్ నేనైతే స్ట్రాంగ్ హోల్డ్ వెతుక్కుంటూ అయితే వస్తున్నాను అనమాట ఎలాగో మన దగ్గర ఆండ్రపల్స్ అవన్నీ ఉన్నాయి సో చాలా దూరం అయితే వచ్చా సో ప్లేస్ ఇదే అయితే అనుకున్నా మరి సో చాలా దూరం ట్రావెల్ చేసుకుంటూ వచ్చా అలా ఉండడం వల్ల కొంచెం ఈజీ కూడా అయింది సో డైరెక్ట్గా మిమ్మల్ని స్ట్రాంగ్ హోల్డ్ పోర్టల్ దగ్గరికి వెళ్ళగైతే కలుస్తా సో ఇవి నార్మల్ స్ట్రక్చర్సే కదా పెద్ద లూట్ అయితే ఉండదు సో మనం స్పాన్ చేసినవైతే లూట్ ఉంటుంది కానీ సో తెలిసిందే కదా వెతుక్కుంటూ వెళ్ళడానికి కొంచెం టైం పడుద్ది సో ఫాస్ట్ కాడికి వెళ్ళిపోయిన తర్వాత అయితే చూపిస్తాను మీకు ఫైనల్లీ పోర్టల్ కూడా దొరికేసింది సో మన దగ్గర ఓకే కావాల్సినవన్నీ ఉన్నాయి సో ఒక ఎండ్కి అయితే వెళ్దాం అండ్ డ్రాగన్ అయితే కిల్ చేద్దాం సో ఎటు వచ్చి మనకి వెపన్స్ అనుకుంటా ఎక్కువ ఎంచెంట్ వెపన్స్ లాంటివి ఏం దొరకలేదు ఆర్మర్ దొరికింది కానీ ఎనీవే క్లాసిక్ పేలోనే కిల్ చేయాలి దీన్ని సో నా దగ్గర క్రాస్ బో సంథింగ్ ఉన్నట్టుందిగా చూద్దాం ఇక్కడ ఉన్నట్టే గుర్తు కమాన్ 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 కింద పడకరు కింద పడుకు ఓ మై గాడ్ మొత్తానికి వీడైతే బ్లాస్ట్ చేసి సో డ్రాగన్ అయితే కిల్ చేద్దాం సో క్రాస్ బో ఎక్కడ పడేసా క్రాస్ బో లేదు సరిపోయింది ఓకే ఒక లక్కీ బ్లాక్ అయితే క్రాఫ్ట్ చేసుకున్నా సో ఇక్కడైతే ఒక స్ట్రక్చర్ స్పాన్ చేద్దాం ఓకే డిసప్పేర్ మేడా ఓకే సో మనకి ఏదైనా హెల్ప్ వచ్చేది స్పాన్ చేసా అట్లీస్ట్ మనకి షెల్టర్లా కూడా ఉండొచ్చు సో కమాన్ సో వీడిని బ్లాస్ట్ చేయడం నాకైతే కొంచెం కష్టంగా ఉంది కమాన్ ఓకే సో బో లేకపోవడం వల్ల నష్టం ఇది అనమాట సో ఇంకొన్ని లక్కీ బ్లాక్స్ సో నా దగ్గర అయితే ఐరన్ ఇంకా ఉంది అండ్ స్టోన్ కూడా ఉంది సో ఎలాగో మన దగ్గర ఇంకా ఉన్నప్పుడు యూజ్ చేసుకోవాలి కదా అండ్ బ్యాషన్ వచ్చింది సో కావాలనుకున్నప్పుడు రాదు అది సో ఓవర్ బోల్లో ఎంటర్ అయ్యి చేసా ఒక్క బ్యాషన్ కూడా రాలేదు నెదర్ ఫొటోస్ అండ్ బ్యాషన్ అయితే అండ్ అదండి ఓకే మొత్తం బ్రేక్ చేస్తుంది అది సరిపోయింది ఓకే దాని ప్లేస్ అదే కదా అండ్ కింద అయితే ఏదో చెస్ట్ ఉంది సో ఒక్క నిమిషం చూద్దాం సో నార్మల్ మనకు ఆల్రెడీ దొరికిన లూట్ లాంటిది సో అక్కడికైతే వెళ్దాం వాడేయండి ఎండర్మ్యాన్ ఫైట్ చేస్తున్నాడు పని అవుతుంది రాబా ఇక్కడ సో డ్రాగన్ అయితే పాము కింద బ్లాక్స్ మాగ్మా బ్లాక్స్ కమాన్ కమాన్ సో పర్లేదు బట్ ఇలా కిల్ చేయాలని టైం పడుద్ది సో ఎక్కడికి ఎగరకుండా ఉంటే కిల్ చేసేయచ్చు ఓకే ఫైనల్గా డ్రాగన్ అయితే కిందకు వచ్చింది సో చాలా డ్యామేజ్ అయితే ఇచ్చా సో చాలా టైం కూడా తీసుకుంది ఎందుకంటే మనకి ఎంచర్మెంట్స్ ఏం లేవు కదా అపెన్స్ కందుకు ఓకే సో ఫైనల్గా డ్రాగన్ అయితే కిల్ చేసాం అండ్ ఎండ్ చూసారు కదా మొత్తం మారిపోయింది అండ్ ఎండ్లా లేదు సో ఈ వీడియోకి వచ్చిందే గాయ్స్ ఈ వీడియో నచ్చితే కనుక లైక్ చేయండి ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోవాలి సబ్స్క్రైబ్ చేసుకోండి హోప్ ఇలా ఉంది వీడియో థ్యాంక్స్ ఫర్ వాచింగ్ నెక్స్ట్ వీడియోలోకి వెళ్తాం గాయ్స్.